10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญธรรม กับญาติโยมสาธุชนพุทธบริษัททุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญสุข เจริญปอน สาธุชนญาติโยม ตลอดจ๋นขอถวายก๋านต้อนฮับครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์สามเณรทุกรูป ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังกั๋นตางเฟซบุ๊กเฟซไลฟ์ ณ ขณะนี้ก็มีต้านเจ้าสิทธิชัย ได้เข้ามาขอถวายก๋านต้อนฮับเน่อ แล้วก็มีปี้อ้ายฟ้ารุ่ง จงเจริญ ปี้หมอมัทนา อำพันธ์ ตะกี้ก็มีหลายต้านเน่อ ต้องขอสุมา มันผ่อบ่ตัน ไหลขึ้นไปตางบน บ่เป๋นหยังเน่อ ก็เดี๋ยวก็จะได้ไปตอบตางเฟซบุ๊กหลังจบรายก๋าน มีหยังก็พิมพ์คอมเมนต์ลงไปได้ เพื่อจะได้เอามาปรับปรุงในรายก๋าน ขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้า และอนุโมทนากับทุกท่านเน่อ ตี้ได้ติดต๋ามฮับชมฮับฟังทั้งจากตางเฟซบุ๊ก และจากตางวิทยุ ในส่วนต๋อนนี้ก็ขออนุญาตตักตายกับครูบาอาจ๋ารย์ และญาติโยมตี้เข้ามาตางเฟซบุ๊กเหียก่อนเนาะ ส่วนญาติโยมตี้ฟังจากตางวิทยุ กำเดียวเฮาก็ไปตักตายกั๋นในต๊ายรายก๋าน ขอกราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้าทุกรูปตวย และตี้สำคัญยิ่งกราบขอบพระคุณในเมตตาปารมีธรรมของต้านผู้อำนวยการสถานีวิทยุ อันประกอบไปด้วยต้านเจ้าอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ผู้ปิดทองหลังพระ ได้ดูแลสถานีมาตลอด เจริญปอนเน่อ คุณโยมยุทธนา จ้างซอ หางดง ได้เข้ามาฟังเทศน์ฟังธรรมยามเจ๊า ก็ขออนุโมทนาตวยเน่อ ฟังตึงวันครับ ขอบพระคุณหลายๆ แล้วก็มีต้านเจ้าอาจ๋ารย์พระครูไพศิษฐ์ ธรรมโชติ ต้านผู้อำนวยการสถานีวิทยุวัดหนองก๋าย ตลอดจ๋นโยมต้อม ผู้อำนวยการต้อม ผู้อำนวยการสถานีวิทยุ CM77 แล้วก็มีต้านอาจ๋ารย์พระครูสุธี สุตะสุนทร ผู้อำนวยการสถานีวิทยุดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ก็มีต้านพระครูบายังกวง อาจ๋ารย์พระครูปลัดสุรเดช สิริสุวรรณโณ อันนี้จะเป๋นผู้ดูแลมอบถวายเวลาหื้อกับตางรายก๋าน แล้วก็มี ถ้าเป๋นวันปุ๊ดกับวันเสาร์ อันนั้นจะเป๋นคลื่นวิทยุสีขาว ก็จะลิงก์สัญญาณไปหลายพื้นที่ ในเมตตาของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรมตวย ข ขอกราบขอบพระคุณมา ณ ตี้นี้ วันนี้เป๋นวันพระวันศีลเน่อ ก็เป๋นประจ๋ำกู้วันพระวันศีล ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็จะได้น้อมนำเอาทุกท่านเข้าเฝ้าองค์พระผู้มีพระภาคเจ้า แล้วก็สมาทานฮับศีล สำหรับญาติโยมตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังตางเฟซบุ๊ก บ่ว่าจะเป๋นของ 104 ธรรมะคลายเครียดก็ดี หรือของวัดวังสิงห์คำก็ต๋ามเน่อ เมตต๋านิ้วน้อยๆ ของท่าน ได้เผยแผ่ธรรม หื้อธรรมะเป๋นตาน โดยก๋านกดแชร์ กดแชร์ไปในกลุ่มเปื้อนๆ เปิ้นจะได้ฟังน้ำฟังธรรมโดยร่วมกั๋น เจริญปอนต้อนรับต้านนายกเจริญ คำยามาเน่อ ต้านนายกเทศมนตรีตำบลสันผักหวาน อำเภอหางดง ก็เป๋นประจ๋ำตึงวัน ในยามเจ๊าก่อนตี้จะไปปฏิบัติหน้าตี้ ต้านเจ้าก็จะได้ฟังน้ำฟังธรรมตวย ขอเจริญปอนเน่อ เอาละเนาะ เจิญทุกท่าน โยมปี้อัญชลี คำกิติ สาธุเจ้า เจริญปอนยามเจ๊าเน่อปี้เน่อ ขอบคุณอนุโมทนาตวย แล้วก็มีต้านพระครูวัดหยังก็ ต้นเผิ้ง ขอบคุณเน่อ ขออนุโมทนากราบขอบคุณตวย ก็เป๋นตุ๊ลูกตุ๊หลาน ได้เข้ามาฟังน้ำฟังธรรมยามเจ๊า พระเจ้าพระสงฆ์องค์เณรหลายรูปหลายองค์ หลายวัดหลายวา ก็เข้ามาติดต๋ามฮับฟัง ก็ต้องกราบขอบพระคุณ เปื้อแหมอันนึ่งก็คือ เป๋นแนวทางในก๋านเตสน์แบบปื๊นบ้านล้านนาเฮา ซึ่งนับวันมันจะหาย จ้วยกั๋นสืบสานฮักษาไว้ วันนี้วันศีลหลายวัดหลายวา ก็คงจะเปิดเสียงภายในต๋ามในวัดในวา เปื้อญาติโยมศรัทธาเปิ้นมาฟังน้ำ มาใส่บาตรญาติปก ก็จะได้ฟังน้ำฟังธรรมไปตวย อย่างตี้วัดวังสิงห์คำนี่ก็เปิดเป๋นประจ๋ำ เป๋นเสียงภายใน พระเจ้าพระสงฆ์กวาดขี้เงี่ยขี้โก๋ง ทำความสะอาดวัดไปตวย ฟังไปตวย ก็จะเป๋นก๋านซึมซับ ทั้งได้สาระและก็ได้แนวทางในก๋านเตสน์ไปตวย บ่ใจ้ว่าผมเตสน์เก่งเนาะ แต่ก็พอเป๋นแนวทางหื้อตุ๊ลูกพระหลาน ตี้ฟังไปฟังไป ย้ำไปก็จะทำหื้อเตสน์คล่อง เตสน์เก่ง แนวตางเตสน์แบบปื๊นเมืองเฮาก็จะดีขึ้น ต๋อนนี้ไปขอกราบนิมนต์ครูบาอาจ๋ารย์ต้านเจ้า และเจริญปอนญาติโยมเนาะ เวลาก็เว้ย ขอรับป๊อบแป๊บกำเดียวก็ผ่านไปละ 10 กว่านาทีละ ใผยังบ่ลุกก็ลุก ใผยังบ่ตื่นก็ตื่นเนาะ วันนี้วันพระวันศีล จะไปลุกขวาย อย่างตี้ได้บอก ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า เปื้อลุกมาขวายมา ผักยอดอ่อนๆ เปิ้นล่อนเอาไปหวดหมด เหลือก้าก้าน เหลือก้าตอเนาะ ลุกเจ๊าๆ ทำกิจวัตรส่วนตั๋ว อาบน้ำอาบท่า ชำระร่างก๋ายหื้อเย็นฉ่ำสบาย ไหว้พระนบธรรม บ่มีเวลานักก็ยังบ่ได้ก็อะระหังสัมมา ได้กราบได้ไหว้ไป แล้วก็ตั้งสติตั้งจิตตั้งใจ๋ นั่งจิบกาแฟจิบชาไป กึ๊ดพิจารณาวางแผนงานตี้เฮาจะทำต่อไป อันเนี้ยเปิ้นถือว่าลุกเจ๊าเฮาจะมีประโยชน์นะ มีประโยชน์ ตรงกั๋นข้ามลุกขวาย บ่ตันเปิ้น ฟั่งบ่หลักปักเป๊ก ขี่รถขี่ลางไปเยียะก๋านก็ฟั่งก็ห้าวอันเนี้ย เพราะฉะนั้นก็ตื่นเจ๊าๆ ทำกิจวัตรส่วนตั๋ว แล้วก็ปฏิบัติกิจเนาะ น้องเน่งจากเจียงฮายเข้ามาแล้ว ขออนุโมทนา แล้วก็ยินดีต้อนรับเนาะ ไหว้สา ก่อนอื่นขออนุโมทนาเนาะ กับโยมแม่บุตร ธนาคำ ตวย แม่ของน้องเน่งเจียงฮาย ติดกัณฑ์เทศน์กัณฑ์ธรรม ถวายปู๋จากัณฑ์เทศน์มา 200 บาท หมาน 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 หมานเนาะ มาจากเจียงฮาย เปิ้นโอนมาตะคืน แจ้งเข้ามาว่าขอฮ่วมโมทนา อันนี้ปู๋จากัณฑ์เทศน์เนาะตุ๊ลุง บ่ใจ้ฮอมอย่างอื่น ฮอมกัณฑ์เทศน์ตุ๊ลุง อินดูตุ๊ลุงเทศน์ อะแฮม อะแฮมตึงวันนี่หรอก ก็ขออนุโมทนาบุญขอบคุณตวยกับโยมแม่บุตร ธนาคำ พร้อมลูกหลานต้านเต้ากู้คนเนาะ ต๋อนนี้ไปตั้งอกตั้งใจ๋ไหว้พระนบธรรมพร้อมกั๋นก่อนเนาะ อิมินา สะการะนะ พุทธัง อะภิปูชะยามะ อิมินา สะการะนะ ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ สังฆัง อะภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาคณมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสะระถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ได้นำญาติโยมศรัทธาครูบาอาจ๋ารย์เข้าเฝ้าสมเด็จป้อ คือองค์พระผู้มีพระภาคเจ้าเสร็จไป ต๋อนนี้ไปก็จะได้สมาทานศีลเน่อ ขอน้อมถวายต้อนฮับต้านเจ้าพญาเตวงศ์ ณ แม่สลาบ ตุ๊ปี้ เข้ามาร่วมฮับชมในรายก๋านนะเจ้า สาธุ กราบขอบพระคุณนะครับเน่อ อ้าว เจิญญาติโยม พุทธศาสนิกชนเฮาเน่อ กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด พร้อมกั๋นฮับศีลห้าข้อ ข้อวัตรปฏิบัติอันเป๋นหลักของมวลมนุษยชาติ เปื้อความสงบสุขร่มเย็นของโลกมนุษย์เฮา ด้วยก๋านน้อมนำเอาศีลตี้พระผู้มีพระภาคเจ้าได้ตรัสสอนแนะนำ นำไปประพฤติปฏิบัติเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมณี สิกขาปะทัง สมาธิยามิ อทินนาทานา เวระมณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจสิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย วันพระวันศีล เดือน 10 ออก 8 ค่ำ ได้น้อมนำปาครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์สามเณร ป้อออกแม่ออกศรัทธานาบุญ ได้ไหว้พระนบธรรม แล้วก็ได้เจิญจวนป้อออกแม่ออกศรัทธาสมาตานฮับศีล น้อมนำไปประพฤติปฏิบัติ แล้วก็ตังดังตี้ตุ๊ลุงได้รณรงค์เจิญจวนพุทธศาสนิกชนเฮาเจ้าข้าทุกท่านเน่อ ในโอกาสวันพระวันศีล 7 วันใน มาเถิงวัน มีเหียวันนึ่งก็ขอน้อมเอิ้นเจิญจวนทุกท่าน ได้แต่งก๋ายโดยชุดขาว นุ่งขาวห่มขาว เหียวันนึ่ง แหม 6 วันนั้นต๋ามฟรีสไตล์ จะใส่ลาย จะใส่อะหยังก็สุดแล้วแต่ แต่วันพระวันศีลนี้ถ้าเป๋นไปได้ขอเมตต๋าเหียสักวัน ได้นุ่งขาวห่มขาว ตึงลูกตึงเต้าตึงครอบครัวน่ะ ตึงป้อตึงแม่ได้ซ้ำจะโมทนาสาธุ เพราะอะหยัง อย่างตี้ตุ๊ลุงได้บอก เปื้อความ นึ่งก็คือเป๋นระเบียบเรียบร้อย สองก็เปื้อเป๋นก๋านประกาศหื้อญาติโยมตังหลายว่าเมืองไทยเป๋นเมืองพุทธ สามเปื้อความสะอาด ผ่อแล้วมันงามต๋า มันบ่ฉูดฉาด ผ่อแล้วจิตใจ๋เบิกบาน ดังนั้นก็เจิญจวนทุกท่านเน่อ เถิงวันพระวันศีลมาก็เอาชุดขาวออกมานุ่งมาห่ม ซื้อหื้อลูกหื้อเต้า บ่ต้องเอางามเอาดี มอกชุดนอนวัดนอนวาเป๋นชุดขาวก็ดีละ ใส่หื้อละอ่อน จะไปกั๋วมันเปื้อน ผ้ามันเปื้อนมันซักได้ แต่จิตใจ๋คนเฮาถ้ามันเปื้อนน่ะมันซักบ่ได้ ซักยาก โอโม่ก็ได้ โอแม่ก็ได้ ไฮเตอร์ ไฮแตะหยังใส่ก็ได้ มันบ่หมด ถ้าจิตใจ๋ แต่ถ้าผ้านี่ กับผงซักผ้าก็ได้ ก็ยังก็ขาวละ เพราะนั้นก็เจิญจวนจะไปอาย ควรตี้อายปู๊น ไปนั่งร้านโก๊งเหล้ากาหัวขาวส่วนบุญกั๋นนั้นควรตี้อาย วันพระวันศีลไปนั่งจ่อมเบ็ดกา อันนั้นควรตี้อาย สถานเริงรมย์อบายมุขต่างๆ ปู๊น อันนั้นควรตี้จะอาย บางพ่องหัวหงอกส่วนบุญ ไปสูนตังตี้เปิ้นบ่ดีไป เปิ้นจ๋ำนุ่งขาว โอ้ อายหื้อเปิ้นตุ๊ ไปอายมันหยังอะ ใหม่ๆ มันอาจจะเขิน แต่เมินๆ ไปมันก็จะชินไป ก็ฝากไว้เจิญจวนทุกท่าน ถ้าเฮาเยียะกั๋นไปตึงทุกวันพระวันศีล ทุกวันพระวันศีลนะ โอ้ ดีมากเลย โอ้ เจริญปอนเน่อ ต้านผู้หมวดอัศนัย ไวยานนท์ ต้านอนุศาสนาจ๋ารย์ ก็ได้เข้ามาเป๋นเอฟซีตลอด ขอเจริญในหน้าตี้ก๋านงานเน่อต้านเน่อ วันนี้ได้เข้ามาตวย ขออนุโมทนาขอบคุณตวย ร่วมกั๋น อันเนี้ย อย่างอนุศาสน์นี่ก็เหมือนกั๋น เปิ้นก็ร่วมกั๋นเผยแผ่ในกรมกองต่างๆ เฮาเป๋นตุ๊เจ้าพระนายก็ร่วมกั๋น ครูบาอาจ๋ารย์เฮาก็เหมือนกั๋นทุกวัดเนาะ จ้วยกั๋นรณรงค์อู้จ๋า ใหม่ๆ มันอาจจะบ่ประสบเตื้อ ถ้ากระทุ้งเข้าไป เมินเข้า เมินเข้า มันก็จะดี อี่ป้ออี่แม่ก็เหมือนกั๋น โอ้ บ่จะได้ไปไหนตุ๊ อยู่กับบ้าน อยู่บ้านนะสำคัญ นุ่งไปเต๊อะ มันจะเมือวันใดเวลาใดเฮาบ่ใจ้ฮู้ บ่ใจ้ว่า โอ้ บ่กองสุมาเต๊อะ อู้หอเฮือนดี อู้วัดวาอารามเจริญดี บ่ใจ้ต๋ายปุ๊บเซาะหา ปู๊น มีในโป้ปู๊น รีดอย่างดี ชุดขาวเอามานุ่ง นุ่งหื้อไปผ่อ นุ่งแล้วก็เดี๋ยวก็โย่งใส่โลงใส่ล่องล่ะ ตุ๊ลุงจะอู้จะเอี้ยนนะ อู้มาจ๋นสุดๆ นะ นุ่งเมื่อเฮาหันเนี่ย ต๋ายแล้วใผนุ่งงามรีดเป๋นกีบแล้วมันก็ตึงบ่หัน เอามานุ่งมาใส่ไป มันเปื้อนมาวันเบอร์นึ่งก็ดี วันพูกวันเจ๊าก็ซักเหีย เก็บไว้ ทุกวันพระวันศีลเฮาเอามาใส่มานุ่ง แล้วก็แหมอันนึ่งก็คือตี้รณรงค์จุเจิญจวน ทุกวันพระ ทุกวันดา อย่างตะวาเนี่ย เฮาวันตกแต่งดา ก่อนจะเถิงวันพระ ก็ควรตี้จะเก็บดอกไม้ธูปเทียน เตรียมขันข้าวตอกดอกไม้ไว้บนบ้านบนจองหั้นน่ะ หน้าหิ้งพระกา บ่มีหิ้งพระ บ่มีห้องพระก็เอาไว้ตี้เสามงคลกา หรือว่าเอาไว้ตี้ไหนกาก็ใส่ไป ถ้าเฮาเยียะอย่างอี้ตึงวันตึงวัน ลูกหลานก็จะได้ฮู้ได้หันตวย สิ่งดีๆ ก็จะเข้ามาเน่อ ลองผ่อเน่อ อี่ป้ออี่แม่ ลูกหลานตานเต้า ลองผ่อ เยียะเป๋นประจ๋ำ เป๋นกิจวัตร แล้วเฮาจะได้อย่างดีๆ เข้ามาสู่เฮา บ่ใจ้ว่าปู๊น บ่สบายกา ไปถามเมื่อ ถามหมอ ถามตี้นั่ง ถามเจ้าทรงกา เปิ้นบอกหื้อเยียะ เจียนจะเยียะ อยู่ดีมีสุขละ หายแซบเนี่ย อันนี้ อี่นี่ใช้ไม่ได้ เยียะหื้อมันเสมอต้นเสมอป๋ายเน่อ ก็ฝากไว้ตวย อันนี้ของใผเอ่ย เป๋นภาษาอังกฤษอ่านบ่ได้ ต้องขอประทานอภัยเน่อ ไท้ครูบาอาจ๋ารย์ตวย เป๋นภาษาอังกฤษ บางตี้ตี้ชินก็จะอ่านได้เน่อ บางตี้ตี้เข้ามาใหม่บ่กล้าอ่าน กั๋วมันผิด อ่านผะวดไปพ่อง อันตี้เข้ามาบนนี้ปี้อ้ายสุนทร ปี้อ้ายสุนทรนี่จ๋ำได้อยู่ ถ้าจะเมตตาก็คอมเมนต์ หรือว่าพิมพ์ตั๋วไทยหื้อตุ๊ลุง หื้อผมตวยเน่อ ครูบาอาจ๋ารย์จะได้จ๋ำไว้ตวย วันนี้เวลาล่วงเลยไปนักแก ได้อู้ได้จ๋า ได้นำปาต้านตังหลายไหว้พระสวดมนต์ แล้วก็ได้ชี้แนะชี้นำฝากเรื่องราวดีๆ ไว้ ก็ปอมีเวลาเหลืออยู่พ่องเนาะ ครึ่งชั่วโมงหลังก็จะได้ฟังน้ำฟังธรรม แล้วก็ต๊ายรายก๋านก้อยมาตั๊กตายกับปี้น้องตี้ฟังจากสถานีวิทยุ ต๋อนนี้ก็เตสน์ไปตวย อู้ไปตวย ผ่อตางเฟซบุ๊ก ก็ตั๊กตายปี้น้องเอฟซีตางเฟซบุ๊กไปก่อน วันนี้มาฟังกั๋นต่อในเรื่องของมณีจันตะกุมารไขแสง ก็เดี๋ยวแม่บุตรธนาคำเจียงฮายจะเครียด มันได้ฟังแล้วบ่ได้ฟังมันบ่ม่วนตุ๊ลุง มันเหมือนอย่างแต่ก่อนนะก็ อะหยังก็ มาเป๋นละอ่อนน่ะ ดาวพระศุกร์ เอาค่ำมาฟัง ถ้ามันบ่ออกนี่มันเครียดเนาะ เหมือนฟังธรรมนี่ก็เหมือนกั๋นนะ ถ้ามันบ่ได้ฟังมัน อ๋อ ตึกนี่นะเจ้านั้นไปเถิงหั้นกายน่ะ มันพูกไปฟังต่อ มณีจันตะกุมารไขแสง ในต๋อนก่อนมาเถิงผูกถ้วนตี้ 8 ต๋อนตี้ 1 มาเถิงตี้ไหน เถิงตี้โพธิสัตว์มณีจันทร์ได้ยกทัพมาตี้เมืองป๋าวิน ของพญาสมราช ป้อของพรหมปั๋น เพราะเกิดไปต๊าเปิ้นลง เปิ้นมาขอดีๆ ขอคืน ขอลูกสาวคืน อู้ง่ายๆ ภาษาบ้านเฮาก็คือขอเมียคืนน่ะ บ่หื้อ เอาไปยกหื้อคนอื่นเหีย ก็เลยสร้างความร้าวฉานกั๋น แล้วก็ไปตั้งเปิ้นต๋า ถ้าใค่ได้แต๊หื้อยกทัพมาอี้ลูก เปิ้นก็เลยยกทัพมาแต๊ ต๋อนนี้ทัพหรือว่ากองทัพของโพธิสัตว์เจ้ามณีจันทร์ พร้อมเสนาอำมาตย์มาประชิดเมืองป่าวิน แล้วก็เกิดก๋านสู้รบปรบมือกั๋น ต่างฝ่ายเสนาอำมาตย์ตึงสองฝ่ายก็ต้องล้มหายต๋ายไป ศึกสงครามเกิดขึ้นเป๋นธรรมดา ทั้งสองฝ่ายจะต้องมีก๋านล้มหายต๋ายจาก ในส่วนของเมืองป่าวิน ต๋ายไปนักแก่ แม้กระทั่งกลิงกะ อำมาตย์กู้ใจ๋ของป้อพญาโสมราชก็ต๋าย จ๋นสุดท้ายป้อพญาโสมราช ถ้าจะจ๋นตอกและแฮงละ ผ่อไปตางซ้ายก็ต๋าย ไปตางขวาก็ต๋ายหมด ก็เลยใส่จ๊างเข้าเปื้อตี้จะประชิดสู้รบ ตางฝ่ายอำมาตย์ของโพธิสัตว์มณีจันทร์ หรือพญามณีจันทร์ ก็เร่งใส่จ๊างเข้าประชิด ดีตี้มณีจันทร์ได้ไปหันใส่ ก็สั่งห้ามเหล่าอำมาตย์ตังหลายเหล่านั้นจะไปเยียะหื้อเปิ้นเน่อ ห้ามเข้าประชิด ห้ามทำอันตรายใดๆ เข้าใส่จ๊างเข้าไปขวาง เปื้อบ่หื้อใผมากระตำราวีป้อพญาโสมราชได้ ในต๋อนตี้แล้วมาเถิงตี้นี้เวลาหมด หมดเวลา วันนี้ฟังกั๋นต่อว่า เรื่องราวของมณีจันทะกุมารไขแสง จักเป๋นจาใด เจิญได้ติดต๋ามฮับฟังในผูกถ้วนตี้ 8 ต๋อนตี้ 2 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถาดาฟังยังรัสธรรมเตสนา มณีจันทะกุมารไขแสง ลำดับแลงมาเถิงยังผูกถ้วนตี้ 8 ต๋อนตี้ 2 เน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าธรรมถาดาฟังต่อไปไปหน้านี้แลนา ยามนั้นป้อพญาป้อนางพรหมปัน คือพญาโสมราช หันอำมาตย์หมู่โยธาป้ายหนีมาดังอั้น พญาต๋นนั้นก็มาเกียดเหลือใจ๋ เขาหมู่นี้ปานใด กูจักสู้ ต๊าวนั่งอยู่เหนือหลังจ๊างซาน หมายเข้าประจัญบานฟันฝ่า หื้อวินาศความนาแก่ศัตรู ใส่จ๊างจูเร่งหล่อ บ่เก๋งกั๋วต่ออันใด ส่วนใจ๋แรงร่วมใจ๋พระบาท หันพญาโสมราชขี่จ๊างมงคล เขาก็เร่งผจญเกิดตังหน้า ส่วนเจ้าฟ้ามณีจันทร์สัตตาหันดังอั้น ก็จึงข้าห้ามเขาเหล่านั้นตันตี ว่าอย่าราวีต๊าวราช หื้อดับเมียนจาติเถิงต๋าย สูตังหลายจุ่งปล่อยเจ้า หื้อขี่จ๊างเข้ามาพลัน กูจะถามเถิงนางพรหมปันน้องน้อย เหตุใดบ่ปงป่อยนางพรหมปัน กูจักถามกับมันหื้อฮู้ แล้วเจ้าก็ใส่จ๊างเข้าสู่พญาโสม จ๊างจู่โจมเข้าใส่ บ่ตันได้กล่าวเจียรจ๋า สองจ๊างประสานงาแลกสู้ จ๊างโพธิสัตว์เจ้าก็มายู้เบี่ยงก๋ายหนี พญาโสมก็มาเสียที กลิ้งตกเต้าดินดาดาวเหนือดิน คุกสองตี๋น คุกเข่า จายแห่งเจ้าเต็กพญา ผูกมัดหัตถาไว้มั่น แล้วกล่าวขยันวาจ๋า ต้านเตี้ยงมรณาเป๋นแน่ เพราะป้ายก๊านแก่เจ้ามณีจันทร์ โพธิสัตว์หันต่อหน้า ห้ามไว้บ่หื้อฆ่าหื้อฟัน มัดเอายังป้อนางพรหมปันหื้อมั่น ต่อจากนั้นก็ยกโยธาเข้าสู่ปาราเมือง ปาราเมืองพระบุญเรือง ธิราชก็ขังอำมาตย์และพญาใส่กังกาคอกไว้ มองหม่นไหม้กู้คน แล้วพระจอมพลนรนาถก็ขึ้นผาสาทหอขวาง ใจ๊คนไปบอกนางน้องเนาหื้อมาหาเจ้าโดยพลัน ยามนั้นนางพรหมปันอนงนาถกึ๊ดเถิงหาเต้าราชผัวตน ว่าลางผจญแป๊ต่อยังพระเจ้าป้อราชา กูจักได้หันสามิกาในวันนี้ นางก็ลี้แอบเล็งดูยังพระบุญจูจอมราชจนอำมาตย์แห่งเจ้ามณีจันทร์ มาเจิญนางพรหมปันเตียวกว่าไปหาพระเจ้าฟ้าจอมเมือง นางบุญเรืองอนงนาถก็ออกจากผาสาทมาพลัน โดยบ่กั๋วอันใดสักอย่าง มาแผวเจ้าจ๊างมณีจันทร์ นางสัตตาหันก็จมจื้นปีติตื่นเบิกบาน เหมือนคนเตียวกั๋นดานต่างยาก ฮ้อนแล้งผากหิวกระหาย มีแต่ดินทรายกิ๋นบ่ได้ ออกป่าไม้มาปะหนองสะละ น้ำสะอาดอย่าใสเย็นขนาดดีใจ๋บ่อั้น ก็เหมือนน้ำแสนไหหดหล่อ บังเกิดก่อมโนมายา ก็มากอดปาตาเต้าราชปานดังใจ๋จะขาดร้อนร้อน เต้าก็เอาพระกอนกอดเจ้ากอดกั้งเอาในอก น้ำต๋าตกพระพรัง สองเจ้านั่งกอดกั๋นกลม จูบเจยจมตังกู้ ปีติสุยินดี พระผู้มีเจื้องเจ้ากล่าวว่า ดูราน้องเนา ยอดหัวใจ๋ สองเฮาปัดกั๋นในก๋างป่า ปี้ก็มาร้องไห้ล่าเซาะหานาง ทั่วดงขวางก๋างเถื่อน บ่มีเปื้อนปอสอง เศร้าเหงาหมองเซาะสอด ตุ๊กตี้จอดพับไพรฮ้อน ปานไฟอบเอา บ่ปะน้องเนาบุญนำ บัดนี้กุศลกรรมปาฮอด สองเฮาจอดปบกั๋น สมใจ๋อันกึ๊ดใฝ่ แล้วพระหน่อไท้ตังสอง ก็หายหมองเศร้าโศก เล่าวิปโยคแก่กั๋นหลาย โดยปริยายต่างๆ เป๋นตี้สว่างอารมณ์ จื้นเจยจมสองเจ้า หายโศกเศร้ายินดี ก็มีวันนั้นแลนา ตะโต ปะลัง ปายหน้าแต่นั้น เมื่อพระเจื้องจันทร์มณีจันทร์ ได้ปบนางพรหมปันแล้วเล่า โพธิสัตว์เจ้าก็จินตนาเถิงโสมราชาธิราช อันเป๋นป้อนางนาฏภริยา ใคร่หอเป๋นพระราชาดังเก่า โพธิสัตว์เจ้าจึงเจียรจาว่า ดูราเสนาอำมาตย์ สูจุ่งนำอาชญาไป เปิดข้อไขถูก ถูกตี้ในวันนี้โดยพลัน เอาป้อนางพรหมปันปิตุราช และเสนาอำมาตย์ตี้ขังเอาไว้มา สู่ในวังบัดนี้เล่า เขาก็ก้มเกล้าฮับอาชญา ไปนำพญาโสมราชกับเสนาอำมาตย์ตังหลาย ตี้ยังบ่ต๋ายขังไว้ เข้ามาไว้มณีจันทราชา เจ้าก็กล่าวคาถาโอกาสแก่เสนาอำมาตย์และพญาว่า ดูราพญาโสมราชและเสนาอำมาตย์ตังหลาย กับตังหมู่ญิงจายไพร่ฟ้า กู้ถ้วนหน้าจุ่งตั้งใจ๋ฟัง เฮาจักกล่าวยังโอกาสอันนักปราชญ์เจ้าหากสั่งสอนมา ว่าความโกธาอาฆาตก๋านพยาบาทตังหลาย เป๋นตางฉิบหายอย่าเข้าใก้ เหมือนดั่งไฟไหม้ในอก มีขี้เถ้าปกละไว้ และอย่าเสพกับคนใบ้ปาลา คนพาลนี้นาต้านว่าปาสู่ความหยาบจ๊าทารุณ ก๋านจักเป๋นกุณย่อมหาบ่ได้ เซาะสอดใส่ตางฉิบหาย ปาละโจรตังหลายนั้นเล่า ย่อมอวดตั๋วเก่ายอต๋น มุ่งหมายผลแต่ได้ มีมานะใส่ใหญ่รุงรัง บ่เจื้อบ่ฟังผู้ นึกว่าบ่มีใผสู้ตั๋วมัน ดูดึงดันบาปหื้อโกธะไหม้เผาใจ๋ ปุคคละผู้ใดเป๋นดั่งอั้น ปุคคละผู้นั้นน่าอายหยาบ เสียยศศักดิ์หลายเสียหน้า ตกต่ำจ๊าเปิดอายคน ตุ๊กแห่งหนตี้มันอยู่ มีแต่ผู้กล่าวอู้นินทรา เพราะโกธานั้นนา ปาหื้อตกต่ำใต้หลายแสง ต้านบ่ย่ำแยงเปื้ออั้น ดูราพระเจื้องจันทร์ผู้บานแต่ก่อนเฮา สงสารมาฮอดขอน้องแก้วยอดหัวใจ๋ เหตุสันใดต้านบ่หื้อ เฮาขอโดยซื่อโดยดี ต้านหวังใคร่ราวีบั่นม้าง โจรยังจ๊างกลางสนาม หื้อเกิดสงครามเสิกใหญ่ อาศัยไพร่ฟ้ามีหลาย นึกว่าง่ายดายดั่งไฟ บ่สมกึ๊ดไว้สักอัน ก๋านต้านโป่งปันโดยง่าย ไมตรีก๋ายเถิงกั๋น เหมือนแผ่นสุวรรณตังแต้ง บ่จักแม่งม้างเสียกั๋น เพราะต้านบ่ปันบ่ป่อย ภัยยะฮ้ายป้อยมีมา มหาปาลาเต๊าราช เถิงเซิ่งอันวินาศฉิบหาย สัมปัตติตังหลายเมืองใหญ่ ต้านก็บ่ได้เสวยรมย์ ตุ๊กข์โจ ตุ๊กข์จ๋ำจม บ่ขาด จาวเมืองวินาศฉิบหาย เถิงแก่ก๋านต๋ายตังสองข้าง บ่นาจักล้างหื้อเป๋น สร้างตุ๊กข์เข็ญแก่ใผ เฮาผู้ใหญ่ผิดกั๋นต๋าย ผิดกั๋นได้ ป่อยหื้อคนต๋ายเป๋นอันมาก บ่ใจ้จาวเมืองหากผิดกั๋น อันว่านางพรหมปานนี้เล่า บ่ใจ้เฮาเข้ามาขอเอา ตั๋วนางนงเล่ากับต้าวราช บ่ใจ้ใจ๊อำนาจครุบจิงมา ตี้แต๊ราชกัญญาลูกเต้า บุญน้อมน้าวปานี เถิงเมืองกาสีนคราช เฮาปะกั๋นก๋างกาดหันหัน กำเวรปันผันไขว่ หื้อข้าหากได้ต๋ามธรรม ปายโลดนำนางปอกมาแผ้ว ดาวขอกก๋างไพร จนจังไรมาผ่า เยียะหื้อข้าปัดเสียกั๋น บัดนี้ป่อยมาคืนมาหัน หันเล่าต้านบ่หื้อน้องเนา ก็ผิดธรรมดา ก๋านเป๋นพญาผู้ใหญ่ควรเข้าใก้เสวนากำบัน กับปัณฑิตานักปราชญ์ บ่ควรคองปาดกับคนปาลา ข่มยังโกธาหื้อได้ จึงได้จื้อว่าเต้าใหญ่บุญเรือง เสวยเมืองลือ ตั้วฟ้าสะหลีจื้นนาตาบาน ละปาสก๋านไหลหลั่ง เข้าของหมู่มั่งมูลมี ปัณฑิตะผู้ดีแวดล้อม วงแวดอ้อมกับต๋น ย่อมหากังวลบ่ได้ บ่ตุ๊กข์โศกไม่วำวาย หื้อฮู้จักละอายต่อบาปใบ้ ต่อแต่นี้อย่าได้กระตำ เมื่อจบน้ำกำมาแล้ว โพธิสัตว์เจ้าพญาโสมมาเป๋นเก๊าแก่พญา กั๋วแต่เตจาปารมีเจ้า ปากั๋นก้มเกล้านบศิรสา แล้วก็กล่าววาจา จมจื้นย่อมือยืนกราบบังคมว่า ข้าแด่เต้าอุดมต๋นประเสริฐ เรื่องล้ำเลิศกว่าคนตังหลาย ต๋นมีฤทธิภายเก่งกล้า อาจแป๊แก่ข้าเสิกทุกติสา ว่าอั้นก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา มณีจันทกุมาร ไขแสงผูกถ้วนตี้แปด ก็บังคมสมเร็จเสด็จ ก็ได้ฮับฟังกั๋นจบลงไปแหมผูกนึ่ง มณีจันทกุมารไขแสง มาเถิงผูกถ้วนตี้แปด ซึ่งศึกสงครามได้สงบลง ตั้งแต่ป้อพญาโสมราช ก่ำลังจะใส่จ๊างเข้าไปฮบไปผาบกับมณีจันทร์ มณีจันทร์หันสัตว์ใส่ก็ห้ามเสนาอำมาตย์ เสร็จแล้วก็สั่งจับยับเอาพญาโสมราช ตึงเสนาอำมาตย์ตี้ยังเหลืออยู่ เอาไปขัง จากนั้นก็ได้เข้าสู่ในหอผาสาท ไปปบไปปะใส่พรหมปั๋น โอ้ ตึงสองหันใส่กั๋น ต่างก็เกิดปีติยินดี เข้าสวมกอดกั๋น น้ำต๋าไหลหลั่ง อันเนี้ยญาติโยมตังหลาย เฮาลองจินตนาก๋ารนึกไป เหมือนอย่างเฮาปัดปี้ปัดน้อง แล้วมาปบมาปะกั๋นเนี่ย ความปีติยินดีมันเกิดขึ้น อันนี้ก็เหมือนเดียวกั๋น พอมาปบมาปะกั๋นก็กอดกั๋น กอดในตี้นี้บ่ได้กอดด้วยอย่างอื่นนะ ด้วยความปีติยินดี พอสั่งซาเสร็จก็เริ่มอู้จ๋าสอบถามเล่าเรื่องราวต่างๆ มณีจันทร์ก็เล่าเรื่องหื้อพรหมปันฟัง พรหมปันก็เล่าเรื่องหื้อมณีจันทร์ฟัง ว่าตี้มาตี้ไป ตี้ไปปบ ไปปัดไปพรากจากกั๋นเป๋นจาใด หลังจากนั้นแล้วก็มากึ๊ดเถิงว่า ป้อคือโสมะ ตี้คุมขังไว้พร้อมเสนาอำมาตย์ ก็ควรตี้จะปลดจะป่อยละ พร้อมกับจะหื้อตานตวย ตานสัมปติสิ่งของ ดังตี้ได้ปฏิบัติมา จากนั้นก็หื้อเสนาอำมาตย์ไปเปิดคุกเปิดคอก ป่อยเชลยต่างๆ มีป้อพญาโสมราชเป๋นต้นเอาออกมา แล้วจากนั้นก็ จะว่าแนะนำก็แม่น จะว่าพร่ำสอนก็ใจ้ ได้นำธรรมะมาอู้มาจ๋าหื้อกับป้อพญาว่าเนี่ย ถ้าเป๋นภาษาบ้านเฮาก็จะอู้เป๋นง่ายๆ ผมบ่ใจ้มาใค่มาเยียะหยังหื้อป้อ อี้นะ ใค่มาเซาะหาเมีย อย่างพรหมปันนี่ก็เหมือนกั๋น จะว่าได้มาลู่มาชิงเอา แต่ด้วยบุญบารมี เนี่ย ออกบ้านออกเมืองไป ไปปบไปปะใส่ก๋างตาง เถิงได้อู้ได้จ๋ากั๋นดี แล้วก็จะปิ๊กมาบ้าน มาปัดมาพรากจากกั๋น โดยโจ๋รผู้ร้าย สุดท้ายมาได้มาขอดีๆ ป้อก็บ่หื้อ ต้องมาเกิดก๋านสู้รบปรบมือ เพราะเกิดบันดาลเกิดความโทสะ คือความโขด ฟังกำยุยงปลุกปั่นของเปิ้น อันเนี้ยเป๋นก๋านตี้เฮาเป๋นผู้หลักผู้ใหญ่ จะต้องมีความมั่นคง บ่ใจ้ไม้หลักปักขี้เลน ฟังไปเรื่อย ฟังแต่ต้องเอามาคิด เนี่ย เพราะความโขดจึงบังเกิด เนี่ย บ้านเมืองต้องมาระเนระนาด บุคคลล้มหายต๋ายจากไป ถ้าอู้กั๋นด้วยดี เมื่อก่อนนั้นก็จบ มีปัญหา อันเนี้ย แต่ป้อไปใจ๊โกธะ ความโขด ความเกลียด บ่ฟังกำใผ สุดท้ายบ้านเมืองเฮาก็เป๋นเช่นนี้ ต่อแต่นี้ไป หื้อป้อตั้งอยู่ในหลักศีลหลักธรรมเน่อ มีทศพิธ มีราชธรรม จะไปหื้อมีโลภะ โทสะ โมหะ ก็คือความโลภ ความโขด ความหลง เข้ามาครอบงำนักล้ำไป อะหยังก็ต๋าม ถ้าโลภนักก็จะตุ๊กข์นัก ถ้าเกิดความโทสะ เกิดความอิจฉาต๋าฮ้อนกั๋นหลาย หลงระเริงในกิเลสตัณหาต่างๆ จิตใจ๋เฮาก็จะบ่เบิกบานแจ่มใส จิตใจ๋ก็จะขุ่นมัว เปิ้นจึงฝากกำไว้ เรื่องราวของมณีจันตะกุมารไขแสงจักเป๋นจาใด เจิญญาติโยมตังหลายได้ติดต๋ามฮับฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ขออนุโมทนาบุญขอบคุณกับญาติโยมตังหลาย อันมีคุณแม่บัวลอย พจน์สุจริต คุณแม่บัวลอย พจน์สุจริต บ้านเมืองง่า ละปูน ได้นำจตุปัจจัย 1,000 บาท มาฮ่วมโมทนาบุญ ในก๋านพัฒนาบูรณะปฏิสังขรณ์ตี้วัดวังสิงห์คำเน่อ ขอบคุณกับโยมแม่บัวลอย พจน์สุจริต มา ณ โอกาสนี้ตวย ขออนุโมทนาบุญขอบคุณกับโยมสุภาพ โยมเทียมจันทร์ ขันนา เรือนจำกลางเชียงใหม่ โยมปี้หนานจรัญ ปิยะจันทร์ ดอยสิว โยมป้ออาทิตย์ แม่จันทิพย์ พวงขันแก้ว โยมเกษมสาร สุขสมประเสริฐ คุณโยมอนงนาถ อินตะปงใจ โยมณัฐวุฒิ มนตรี ขอบคุณคุณโยมดวงพร อินตะปงใจเน่อ ขอบคุณอนุโมทนาบุญกับต้านนายกเจริญ โยมบัวแก้ว คำยามา อนุโมทนาบุญกับแม่แสงปน โยมพิมพ์ โยมพลอย บุญใหญ่ อันนี้ร่วมโมทนาทองน้ำหนัก 1 บาท เปื้อจัดสร้างยอดฉัตรเจดีย์ของวัดวังสิงห์คำ ขอบคุณกับแม่จันดี วิสุทธินันท์ โยมแม่ปราณี พยัคฆไคหพล ข ขอบคุณกับโยมเกี่ยงคำ สุภามูล แม่เถาวัลย์ ธนูใจ แม่กิมทอง เมธาวณิช โยมรุ่งรัชนี สังคำฟั่น โยมแพรพิไล กองน้อย อาจ๋ารย์วิไล ขอบคุณกับโยมแม่อุ๊ด คิดชัย ขอบคุณอนุโมทนาบุญแม่จันดี สุขเจริญ โยมแม่ขันแก้ว ยิ่งพนม โยมจำรัด โยมจรัสศรี ชายาทอง โยมแม่บัวแก้ว แก้วแปงจันทร์ อนุโมทนานางสาวยุพิน ณประดิษฐ์ ขอบคุณกับโยมอรัญญพร ขาวผ่อง โยมธีระพงษ์ ประสงค์ทรัพย์ อนุโมทนาบุญขอบคุณป้ออาจ๋ารย์บุญมา แม่ตูนแก้ว ทาคำแปงเนาะ ได้ร่วมเป๋นเจ้าภาพยอดฉัตร ปิดทองฉัตร แม่คำปัน สะตูน พร้อมลูกหลานตวย ก็ขอบคุณทุกท่าน อันนี้เป๋นรายจื้อรายนามผู้ร่วมบุญกุศล เดี๋ยววันต่อไปก็จะได้นำมาอู้มาจ๋าเนาะ วันนี้เวลาหมด หมดเวลา บ่ได้ตั๊กตายหน้าไมค์ละ เพราะว่าตั๊กตายหน้าไมค์ก็ตึงบ่มีใผโทร อันเตี้ยฮ้างเวลาไว้ 7-8 นาที มีสองสายสามสาย วันนี้ก็เลยงดหน้าไมค์ บ่ต้องโทรละ เวลาหมดละ ไม่เปิดหน้าไมค์ วันนี้จะลองผ่อลอ ลองงอนเป๋นเดี๋ยวพ่อง บ่ต้องอู้กั๋น มันบ่มีใผอู้ ก็เลยงดหน้าไมค์วันนี้ เวลาหมด หมดเวลา ถ้าจะโทรวันต่อไปก้อยโทรเนาะ มีใผโทรก็งดหน้าไมค์ จบเวลาก็จบเลย ขอบคุณทุกท่านเนาะ ตี้ติดต๋าม ทั้งจากตางเฟซบุ๊ก ทั้งจากตางวิทยุ วันนี้วันพระวันศีล ขอคุณแก้วเจ้าสามประก๋านปกห่มทุกท่าน อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง